హలో వ్యూవర్స్, వెల్కమ్ టు ఎంఎంఎస్ డిజైనర్. ఎంఎంఎస్ డిజైనర్ హెల్త్ టిప్స్ మరియు బ్యూటీ టిప్స్కి స్వాగతం. గురకే కదా ఏం చేస్తుందిలే అని అనుకుంటున్నారా? ఇది చాలా ప్రమాదకరం. సాధారణంగా చాలామంది గురక సమస్యతో బాధపడుతుంటారు. పక్కన నిద్రపోయే వారికి ఆ గురక శబ్దం చాలా ఇబ్బందికరంగా అనిపిస్తుంది. గురక పెట్టేవారికి అది పెద్ద సమస్యగా అనిపించకపోవచ్చు. చాలామంది ఈ గురక సమస్యను నిర్లక్ష్యం చేస్తుంటారు. గురకే కదా ఏం చేస్తుందిలే అని అనుకుంటారు. కానీ గురక పెట్టడం నిద్రలో శ్వాసకు ఆటంకం కలుగజేసే స్లీప్ అప్నియా సమస్యకు సంకేతం కావచ్చని వైద్య నిపుణులు చెబుతున్నారు. కానీ స్లీప్ అప్నియాను పట్టించుకోకపోతే పక్షవాతం, అధిక రక్తపోటు, గుండె జబ్బు వంటి తీవ్రమైన సమస్యల ముప్పు పెరుగుతుందని హెచ్చరిస్తున్నారు. అంతేకాదు, ఈ గురక వల్ల దిగులు, మతిమరుపు, ఏకాగ్రత కుదరకపోవటం, నోరు ఎండిపోవటం, కుంగుబాటు, నిస్సత్వ వంటి వాటి బారిన పడే ముప్పు పొంచి ఉందని నిపుణులు చెబుతున్నారు. అధిక బరువు, ముక్కు దిబ్బడ, నిద్రపోతున్నప్పుడు నోటితో శ్వాస మందులను, పడుకోవటానికి ముందు మద్యం లేదా స్లీపింగ్ టాబ్లెట్స్ తీసుకోవటం వల్ల గురకకు దారితీయొచ్చు. అయితే కొన్ని రకాల జాగ్రత్తలు పాటించడం వల్ల గురకను తగ్గించుకునే అవకాశం ఉంది. గురక గురించి గమ్మత్తైన ఇంట్రెస్టింగ్ నిజాలు. బరువును అదుపులో ఉంచుకోవటం వల్ల గురకను నియంత్రించవచ్చు. నిద్రపోవటానికి ముందు మద్యం వంటి వాటికి దూరంగా ఉండడం వల్ల గురకను అరికట్టవచ్చు. అలర్జీని తగ్గించేందుకు ముక్కుతో పీల్చే మందులను వాడుకోవడం వల్ల గురకను నివారించవచ్చు. పడకకు వెళ్లే ముందు ఆవిరి పట్టి శ్వాస మార్గాన్ని శుభ్రపరచుకుంటే అందులో ఉండే మ్యూకస్ శుభ్రపడి మంచి నిద్ర పడుతుంది. చాలామందికి నిద్రలో విలకిలా పడుకునే అలవాటు ఉంటుంది. అలా కాకుండా పక్కకు తిరిగి పడుకుంటే అంగిలి భాగ శ్వాస మార్గానికి అడ్డుపడకుండా ఉంటుంది. దీంతో గురకకు చెక్ పెట్టవచ్చని నిపుణులు చెబుతున్నారు. గురకకు పొగ తాగటం కూడా ఒక కారణం. ఈ అలవాటు గొంతులో మంట, కొద్దిపాటి వాపు కూడా కలిగిస్తుంది. శ్వాస కష్టంగా తీసుకోవాల్సి ఉంటుంది. తలగడలు మెత్తగా ఉండరాదు. గట్టిగా ఉన్న తలగడలపై పడుకుంటే గాలి బాగా ప్రవహిస్తుంది. బెడ్ టైమ్ స్నాక్ నివారించండి. నిద్రించే ముందు స్నాక్స్ ఏవీ తినకండి. పిజ్జాలు, బర్గర్లు, చీజ్, పాప్కార్న్ వంటివి తినరాదు. వీటిలో కొవ్వు అధికంగా ఉండి మ్యూకస్ పేరుకుంటుంది. ముక్కు రంధ్రాలలో మ్యూకస్ శుభ్రపరచుకొని అధికంగా ఉన్న వెంట్రుకలను కత్తిరిస్తే కూడా గురక తగ్గే అవకాశం ఉంది. సో వ్యూవర్స్, మా ఈ టిప్స్ మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, మీ ఫ్రెండ్స్కు షేర్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మరొకండి. ప్లీజ్ సబ్స్క్రైబ్ ఎంఎంఎస్ డిజైనర్. థ్యాంక్ యూ ఫర్ వాచింగ్.